이제 아침 저녁으로는 걸칠 수 있는 얇은 겉옷을 챙겨야 하는 날씨입니다. 오늘 찬바람이 불어서 어제보다 선선하겠습니다. 아침은 어제와 비슷하게 쌀쌀한데요. 낮 기온이 21도에 그쳐서 어제보다 4도가량 내려가겠고요. 내일 아침에는 15도까지 떨어져서 부쩍 쌀쌀해지겠습니다. 환절기 감기 조심하셔야겠습니다. 북서쪽에서 찬 공기가 내려오기 때문인데요. 중국 북부 지방에 있는 고기압과 동해 북부 해상에 있는 이 저기압 간의 기압 차이가 커서 바람도 강하게 불겠습니다. 이 찬 공기가 북풍을 타고 내려오겠고요. 오늘 산간 지역에는 강풍주의보가 발효되겠고 순간 풍속이 초속 20m 내외로 강하게 불겠습니다. 그 밖의 지역에서도 바람이 꽤 강하게 불 것으로 보입니다. 오늘 하늘빛은 흐리다가 오후부터 차차 맑아지겠습니다. 현재 기온 보시면 서부와 동부 지역 19도, 산간 지역 12도 보이고 있는데요. 낮 기온이 크게 오르지 않겠습니다. 오늘 낮에도 서부 지역 19도에 그치겠고요. 동부 지역 20도, 북부 지역 21도, 남부 지역 23도 안팎이 예상됩니다. 마라도와 가파도도 흐리다가 오후부터 맑아지겠고요. 낮 기온은 21도 내외를 보이겠습니다. 현재 제주 대부분 해상에 풍랑주의보가 발효 중입니다. 제주 동부 앞바다는 오늘 늦은 오후까지, 남해 서부 먼바다와 제주 서부 앞바다는 내일 새벽까지, 또 제주 남쪽 먼바다는 내일 늦은 오후까지 바람이 강하게 불겠습니다. 물결이 최고 4m까지 매우 높게 일겠고요. 해안에서는 너울에 유의하시기 바랍니다. 가을이 깊어간다는 절기상 한로인 주말에는 가을비가 내리겠고요. 한글날 연휴에는 구름 낀 가운데 선선해서 활동하기 무난하겠습니다. 기상정보였습니다.